พุทธมณฑลจังหวัดเจียงใหม่ชั่วคราว บ้านโทกเสือ หมู่ตี้ 18 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเจ๊าของวันตี้ 1 เดือนมกราคม วันตี้ 1 มกรา คือวันพูกนี้นะ ศรัทธาญาติโยม วันพูกนี้นั้นอาตมาภาพในนามของคณะสงฆ์ของอำเภอดอยหล่อ ก็เจิญจวนบรรดาศรัทธาประชาชน ป้อหลวงป้อกำนัน นายก อบต. คณะศรัทธาญาติโยมต้านผู้ฟังหมู่เฮาต้านตะทุกบ้านนั้น กิ๋นข้าวตอนนั้นเฮาก็จะได้ปากั๋นไปตอดผ้าป่า เปื้อไปสมทบสร้างสำนักงานพุทธมณฑลจังหวัดเจียงใหม่ชั่วคราวตี้บ้านโทกเสือ หมู่ตี้ 18 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งเป๋นจอบแรกก็ว่าได้ ศรัทธาญาติโยม ครั้งแรกตี้เฮาจะได้ปากั๋นไปร่วมสมทบทุนต๋ามเจตนาของศรัทธาญาติโยม อาตมาภาพก็จะได้ไปร่วมงานร่วมบุญกุศลในครั้งนี้ ก็นับว่าเป๋นบุญเป๋นกุศล วันตี้ 1 ในต๋อนภาคเจ๊า ศรัทธาญาติโยม เวลา 9 โมง ก็กิจกรรมในก๋านสวดมนต์ธรรมจักรกัปปวัตตนสูตร 190 จบ 190 จบ ศรัทธาญาติโยม เปิ้นก็จะสวดหื้อเป๋นมงคล มหามงคล เพราะว่าตี้ตี้เฮาเปิ้นจัดสร้างหั้นมี 190 ไฮ่ ศรัทธาญาติโยม จบละไฮ่ละไฮ่ ก็เป๋นโอกาสเวลา 9 โมง 30 หรือว่า 9 โมงเกิ่ง เวลา 11.00 น. เฮาก็จะถวายภัตตาหารเณร ภิกษุสงฆ์สามเณร เวลา 12 ก็จะเจิญแขกผู้ญาติโยมตังหลายตี้มาร่วมงานภาคเจ๊านะ ภาคเจ๊านะ เถิง 12 เวลาบ่าย ศรัทธาญาติโยม เวลาบ่ายก็ตั้งแต่เวลาบ่ายโมงเป๋นต้นไป พระสงฆ์ ข้าราชการ กำนัน ผู้ใหญ่บ้าน ศรัทธาประชาชน พร้อมกั๋นตี้บริเวณสถานที่ประกอบพิธีทอดผ้าป่าสามัคคี เวลา 13 หรือว่าบ่ายโมงนะ ศรัทธาญาติโยม เวลา 14 เวลาบ่าย 2 บ่าย 2 โมง ประธานสงฆ์ โดยพระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดเจียงใหม่ คือพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ จุดธูปเทียนบูชาพระรัตนตรัย ไหว้พระสมาทานศีล หลังจากนั้นหลวงป้อท่านพระครูสาธุกิจจานันท์ รักษาการเจ้าคณะอำเภอดอยหล่อ ได้กล่าวถวายรายงานต่อเจ้าคณะจังหวัดเจียงใหม่ ต่อจากนั้นแล้วก็นางวาสนาบุญธรรมช่วย นายอำเภอดอยหล่อของเฮานั้น จะได้กล่าวอนุโมทนาในนามของส่วนราชการ กำนัน ผู้ใหญ่บ้าน องค์กรปกครองส่วนท้องถิ่น และคณะศรัทธาประชาชนทุกหมู่เหล่า นายอำเภอดอยหล่อได้กล่าวเรียบร้อยแล้ว นางวาสนาบุญธรรม โดยนางวาสนาบุญธรรมช่วย นายอำเภอดอยหล่อก็จะได้อ่านตราตั้งเจ้าคณะตำบล และรักษาการแทนเจ้าคณะอำเภอ เจ้าคณะตำบล กำนัน ป้อกำนันทรัพย์ปัญญา กำนันดอยหล่อ อ่านตราตั้งเลขานุการเจ้าคณะตำบล ต่อจากนั้นก็ไปต๋ามเหตุการณ์ด้านศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพก็ขอเจิญจวนบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านตังหลาย จงไปร่วมในงานวันพูกนี้เน่อ ต๋อนเจ๊าเฮาก็มีก๋านทำบุญตักบาตรต๋ามวัดใผวัดมัน ต๋ามตี้เฮาได้เกยประพฤติปฏิบัติกั๋นเนาะ เอาละ อาตมาภาพได้เกริ่นนำและศรัทธาญาติโยมกิ๋นเวลาไป 10 นาทีแล้ว อาตมาภาพก็จะเจิญบรรดาศรัทธาญาติโยมหมู่เฮาต้านตังหลาย ไหว้พระสวดพุทธคุณธรรมคุณ แบบตี้อาตมาภาพเกยได้จัดได้ทำกั๋นเนาะ แล้วก้อยมาอู้จ๋ากั๋นเนาะ ศรัทธาญาติโยม เอา ตื่นได้แล้วเนาะ เอา ตื่นได้แล้ว นายไพวันกันทตาก็ตื่นกั๋นแล้ว แม่สิริก็ตื่นแล้ว แม่สีทอนก็ตื่นกั๋นแล้วเนาะ เอา กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตตมัสสะ ตะติสัตตะเทวะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอปัจจิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายา โน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ จาตะเต โพธิสายุคานิ อัตถะ โพธิสาปุคคลา สะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเณยโย จะเดกะระณิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปะระมี 30 ตัสสะ ธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี วิริยะปะระมี อ้อมล้อมระวังดี ศีละปะระมี บังออกดาบ เมตตาปะระมี ปะเปตังปืน ตานะปะระมี หื้อเป๋นผืนตังต่อ อุเบกขาปะระมี หื้อก่อเป๋นเวียงสัจจะ ปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปะระมี ปะปะปะไปจุ แอ่งแข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตา เวทิตนางธรณี อัศจรรย์เสือเหมือนปาน อยู่กว้างน้ำหนาด ตี้กว้างตอกกว้างแตก ตี้ฟองนา นองนานอก เป๋นข้าวตอกดอกไม้มา ปู๋จาพระแก่นตาย สะตานพระพุท ตังเลย จุ่งมาผายโผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่นางธรณีออกมารีดม้อยผมอยู่ข้างธาตุจังลายขาดข้างงา สับพ้นดินพ้นน้ำ นาตีรงพระภาย ขอฮับตับเต้าพญามารเอาอาบปุนกัวกราบ ยกมือต้วนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ กระจานตังไว้ตังหน้า ก็ได้กระจานตังไว้ตังหลัง ก็ได้กระจานตั้งแต่ตี๋นเถิงหัว ก็ได้กระจานตั้งแต่ตี๋นเถิงหัว ก็ได้กระจาน แสนว่าลูกเปิ้นจักมาเหมือนดังฝนแสนหา ก็จักบ่มาใก้ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันกาละเนิก กึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนา และก๋ำลังแก่มาปกปักฮักษายังศรัทธาต้านผู้ฟังจุผู้จุคน และเจ้าของสถานีวิทยุ ในวันนี้คืนนี้จิ่มแด่เตอ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 โอมทิพย์สะมังสะ ดับเตียนกา วัดว่าลุกเป๋นเปลวไฟ สะดีกั๋นใจ๋ กู้เตียนหนีปราบเมืองผี มาจุดาวบ่ฮู้เข็นจิตเป่า ปราบกิจมาร้อยเอ็ดปราสาท กู้ก็ปราบได้ใต้ตื้นฟ้าเหนือหน้าแผ่นดินนา เก๊าลิ้นกู้ก็เป๋นน้ำ เก๊ากางกู้ก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวปี๋ต๋ายไป ลิ้นกู้ก็เป๋นดาบเข็นกาปราบแตนฟ้ากู้เตี้ยงปะกัวสาง โอมสหาปะโต มังสวาหาย โอมเปชจราม แผ่นดินดำไหววาวาด สายต๋าพิกาดกับหนีละคนดี ตู่ไว้ตี้นี้อย่าเอาตวยหมู่ต้าน ตังผีมารและผีเขน ผียักษ์ผีเยน หยาดในมาไกล ผียากไร้จุ่งหนีปัน ตังกุมภารยากไร้ อันต้องเตียวไพร่ หื้อหนีไปสวะหาย ดูกราเจ้า อันว่าภัยยะ อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟ ไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิ เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวและเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้ต๋นตั๋วเองข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้าจักถอดจักถอน ไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลาย หมายมีต้านผู้ฟังและเจ้าของสถานีวิทยุ กู้คู่สถานี ผู้เป๋นเจ้าหอและเจ้าเฮือน เจ้าบ้านเจ้าเมืองพร้อม โดยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน จุ่งหื้อได้อยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัย อันตรายต่างๆ นานาอันใดอันนึ่งอย่าได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านตังหลาย อันเป๋นเจ้าของสถานีวิทยุกู้สถานี และต้านผู้ฟังจุผู้จุคน ผู้เป๋นเจ้าหอและเจ้าเฮือน และญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้า หื้อจุ่งมีโจคลาภมั่งมีตุ้นเต้ากั๋นกู้คู่กู้คนนั้น จุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขัง พะลัง เอาละศรัทธาญาติโยม อาตมาภาพได้ปาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ จบไปแล้ว ก็บัดนี้อาตมาภาพก็จะได้เจิญบรรดาศรัทธา ได้แผ่เมตตาหื้อกับตั๋วเก่า ไหนๆ ก็เป๋นวันสุดท้ายของปี๋ พ.ศ. 2566 แล้ว ศรัทธาญาติโยม เอ้า ตั้งใจ๋แหมกำเนาะ ว่าต๋ามเน่อ ตั้งใจ๋เน่อ อะหัง สุขิโต โหมิ ขอใค่ข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอใค่ข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอใค่ข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอใค่ข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง อะหัง อะนีโฆ โหมิ ขอใค่ข้าพเจ้าปราศจากความตุ๊กข์กายและตุ๊กข์ใจ๋ สุขีอัตตานัง ปะริหะรามิ ขอใค่ข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ต่อไปแผ่เมตตาหื้อกับสรรพสัตว์ต่อไป เจ้ากรรมนายเวรเน่อ สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขีอัตตานัง ปะริหะรันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่มีทุกข์ให้หมดทุกข์ ท่านทั้งหลายที่มีสุขแล้ว ขอให้ได้มีสุขยิ่งขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม อาตมาภาพได้ปาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟังตั้งแต่อำเภอแม่อาย อำเภอฝาง อำเภอเจียงดาว อำเภอแม่ริม ผุดมาดอยสะเก็ดเนี่ย แม่แตงแม่ริมเนาะ ในตั๋วเมืองเจียงใหม่ โผดอ้อมมาตางวันออกก็มาตางเพ่ อำเภอสารภี โผดมาจังหวัดละปูนโด ไปตางใต้ก็ปอตั้งแต่ฮอดดอยเต่า ล่องมาก็จอมตองดอยหล่อ อ้อมไปได้ก็แม่แจ่มโด โผดไปตางสะเมิง แม่วาง สันป่าตอง ตี้ฟังอาตมาภาพนะ ตี้บ่ได้ฟังแหมจัดนัก ตี้เปิ้นเปิดเครื่องวิทยุไว้ในรถในราง ตี้เปิ้นไปออกรถออกรางแหมหลายคน ตี้เปิ้นบอกหื้ออาตมาภาพ และก็ขอบคุณป้อก๊าแม่ขายตี้เปิ้นเปิดฟังอยู่ต๋ามร้านต๋ามลาต๋ามประตู๋เจียงใหม่ ตี้เปิ้นอู้หื้อฟังเนาะ เอาละศรัทธาญาติโยม วันนี้ไหนๆ ก็เป๋นวันตี้ 31 เดือนธันวาคม พ.ศ. 2566 ตรงกับเจ๊าของวันติ๊ดเนี่ย ศรัทธาญาติโยม เป๋นวันสุดท้ายของปี๋ พ.ศ. 2566 ศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพ ตี้ได้ฟังอาตมาภาพมา โอ้ เมินนักแก่ ตั้งแต่เฮาเริ่มวิทยุมาพร้อมต้านพระครูอภิวัฒนวิกรม ศรัทธาญาติโยม เอา เฮาก็ผ่อตั๋วเก่าว่า โอ้ มันเป๋นบุญเป๋นกุศลเฮาแล้วเนี่ย ได้อยู่เถิงโผดเถิงวันสุดท้ายของวันตี้ 31 เดือนธันวาแล้ว จะขึ้นต้นปี๋วันพูกแล้วนะ ศรัทธาญาติโยม เฮาส่งท้ายด้วยดี เฮาก็ฮับด้วยดีเน่อ เฮาส่งท้ายด้วยดี วันนี้เฮาก็ปาอี่ป้ออี่แม่ศรัทธาญาติโยมนั้นไหว้พระสวดพุทธคุณ ธรรมคุณ สวดบารมี 30 ทัศของครูบาเจ้าศรีวิชัยหลายอย่าง และตลอดเถิงคาถาต่างๆ นานา อันนี้ก็เป๋นมงคลกับตี้อยู่ตี้กิ๋นตี้หลับตี้นอนเฮาแล้ว ใดก็ดีวันพูกนี้ซึ่งเป๋นวันขึ้นต้นปี๋ใหม่ ตรงกับวันตี้ 1 เดือนมกราคม พ.ศ. 2567 ก็เจิญอี่ป้ออี่แม่ไปร่วมในก๋านทอดผ้าป่า เพื่อสมทบทุนตี้สร้างพุทธมณฑลใหม่ของจังหวัดเจียงใหม่ ตี้บ้านโทกเสือหมู่ตี้ 18 นะ ศรัทธาญาติโยม วันพูกนี้นะ ศรัทธาญาติโยม เป๋นมงคลกับตั๋วเฮา เฮา เพราะเฮาขึ้นต้นปี๋ใหม่แล้ว ศรัทธาญาติโยม ต๋อนเจ๊าเฮาก็ไปวัดใผวัดมัน ส่วนตี้วัดหนองเหียนี่ก็ทำต๋ามปกติ ต๋อนเจ๊าก็ไหว้พระสวดมนต์ ศรัทธาญาติโยม ต๋อนเจ๊าก็ไหว้พระสวดมนต์ แต่ในเวลาย่ำคืนนั้น วันนี้อาตมาภาพบ่ได้สวด เพราะว่าเฮายกยอดไปเวลาต๋อนเจ๊า ตั้งแต่ตี 5 ก็เริ่มทำวัตรเจ๊า สวดสะเดาะเคราะห์ และก็ส่งจนหน้าและจนหลัง และสืบชะตา เตศน์ธรรมมงคล และก็ใส่บาตรปิ๊กบ้านได้ ประพรมน้ำมนต์หื้อกับศรัทธาญาติโยมของเฮา แล้วมาวันนี้อาตมาภาพก็จะได้มาเจิญจวนศรัทธาญาติโยม ในวันพูกนี้วันตี้ 1 เดือนมกราคม พ.ศ. 2567 เฮาก็ไปสร้างบุญใหญ่บุญหลวงเฮา จอบแรกศรัทธาญาติโยม เงิน 20 บาทนี่ก็จะเป๋นมงคลกับเฮานะ ตี้หมู่เฮาต้านตังหลายจะได้ไปร่วมสมทบทุนสร้างพระพุทธมณฑลของจังหวัดเจียงใหม่ ณ บ้านโทกเสือ หมู่ตี้ 18 นะ ศรัทธาญาติโยมเนาะ โอกาสนี้อาตมาภาพก็เจิญจวนศรัทธาญาติโยมทุกท่านทุกคนโตยนะ จะไปตั้งเวลา 9 โมงเป๋นต้นไปก็ได้ บ่ได้ไป 9 โมงก็ไปตั้งแต่เวลาบ่ายโมงเป๋นต้นไป ก็เฮาจะได้หันผู้คนเปิ้นได้สร้างคุณงามความดี แต่ก๋านงานมันก็นัก ศรัทธาญาติโยม บ่ได้ไปก็หื้อฮอมไปก็ได้ อาตมาภาพก็จะได้ไปร่วมงานบุญร่วมกุศลในครั้งนี้ ก็จะเป๋นมงคล นึกว่าครั้งแรกศรัทธาญาติโยม พุทธมณฑลก็จะมารวมกั๋นหั้นหมดของจังหวัดเจียงใหม่ สร้างขึ้นในอำเภอดอยหล่อของเฮา เฮาเป๋นคนอำเภอดอยหล่อ เฮาต้องสร้างพลังหื้อคนเปิ้นได้ฮู้ได้หัน อันพวกนี้เปิ้นก็จะมีตึงหนังสือพิมพ์โทรทัศน์มาถ่ายทำ เพราะฉะนั้นโอกาสนี้อาตมาภาพก็เจิญจวนคณะศรัทธาญาติโยมของอำเภอดอยหล่อ ตลอดเถิงอำเภอใก้เคียงตี้ฟังอาตมาภาพเน่อ มาแล้วศรัทธาญาติโยม วันนี้ก็จะมาหื้อธรรมะกับศรัทธาญาติโยม ก่อนตี้จะเตศน์ธรรมว่าไจยะตังเจ็ด เปิ้นเอาเตศน์สะเดาะเคราะห์อุบาทว์โรคภัยไข้เจ็บ สืบจะต๋าคน จะต๋าบ้าน จะต๋าเมือง สืบจะต๋าวัดวาอาราม ตี้อยู่ตี้กิ๋น เป๋นต้น หรือว่าเฮาเปิดร้านใหม่ หื้อเป๋นสิริมงคล หื้อเฮาเนี่ยเจริญรุ่งเรือง แต่อาตมาภาพจะเตศน์ธรรมเนี่ย จื้อว่าชัยยะตังเจ็ด เป๋นธรรมมงคลเนี่ย ศรัทธาญาติโยม เป๋นธรรมมงคล บ่ใจ้ธรรมเรื่อง บ่ใจ้ธรรมก้อมอย่างนี้นะ เป๋นธรรมมงคล เปื้อเป๋นมงคลเหมือนกับเฮาว่า โอ้ วันนี้เป๋นวันสุดท้ายอะ ของปี๋ เฮาจะนิมนต์ตุ๊เจ้ามาเตศน์ อาตมาเตศน์ออกวิทยุแล้ว ศรัทธาก็นั่งไหว้หั้น เปิดไว้ตี้บนหอบนเฮือน เปิดไว้ในตูบกาด เปิดไว้ตี้ใดตี้นึ่ง เปิดไว้ในรถในลาง เป๋นมงคลเน่อ ศรัทธาญาติโยม ชัยยะตังเจ็ดนี่นะ แต่จะเตศน์ธรรมนั้นก็จะหื้อธรรมะเสียก่อน ศรัทธาญาติโยม บ่เปิดสายเตื้อ วันนี้นะเนาะ เฮาฟังตี้เป๋นมงคล มงคลกับตั๋วเฮาก่อน หมู่เฮาต้านตังหลาย เฮาได้เกิดมาเป๋นคน ได้อยู่เถิงวันนี้ ศรัทธาญาติโยม ได้อยู่วันนี้เฮาต้องเป๋นผู้หื้อนักๆ นี่ เป๋นผู้หื้อหรือว่าเป๋นผู้ให้นักๆ ตี้อาตมาภาพจักได้มาบอกได้มากล่าวหื้อกับบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังเฮานั้น ตี้เฮานั้นจะได้หื้อตี้ให้นักๆ นั้นคืออะหยัง นึ่ง เปิ้นบอกว่า ทำหื้อนักๆ หรือว่าทำหื้อมากๆ นั่นก็คืออะหยัง สอง มีหื้อนักๆ สาม ให้นักๆ ลืมหื้อได้ จ๋ำหื้อแม่น และถือหื้อทน สี่ ห้า หก ประก๋านตี้อาตมาภาพเนี่ยจะได้อู้ได้จ๋าหื้อต้านตังหลาย ทำหื้อมากหรือว่าทำหื้อนักนั้น ศรัทธาญาติโยม ทำหื้อมากก็คืออะหยัง หื้อทำความดีเนี่ย ทำให้มาก หรือว่าทำหื้อนัก ก็หมายความว่าหื้อเฮาทำความดี ศรัทธาญาติโยม ถือความดี หมู่เฮาต้านตังหลายนั้น เฮาต้องทำความดี อย่างวันพูกนี้ เฮาจะไปสร้างดีปารมีหื้อกับตั๋วเฮาและครอบครัวของเฮา และก็จะเป๋นแบบอย่างตี้เฮาได้นำลูกนำหลานว่า โอ้ วันตะวาเนี่ย อย่างวันพูกเนี่ย อี่แม่จะไปสร้าง ตอดผ้าป่าฮ่วมกับคณะสงฆ์ ข้าราชก๋าน กำนัน ผู้ใหญ่บ้าน ทุกตี้ทุกแห่งเปิ้นจะไปตอดผ้าป่า เฮาได้อู้ได้จ๋าหื้อลูกเฮาลอ เฮาได้อู้ได้จ๋าหื้อลูกเฮา อันเนี้ยเปิ้นว่าทำหื้อมาก หรือว่าทำหื้อนัก นั่นก็คือทำความดี ความดีนี้มันก็จะติดเนื้อติดตั๋วเฮาไป 10 จาติ 20 จาติ ปันจาติ มันก็จะมีอยู่ตรงนั้น ต้านตังหลาย ถ้าเฮามีเงินนักอะ มันก็จะเสี้ยงไป แต่ความดีนั้นมันบ่มีขาย บ่มีขายต๋ามเซเว่น บ่มีขายต๋ามตูบกาด บ่มีขายกาดหลวงกาดน้อย แต่เฮาก็ต้องทำเอาเอง ต้านตังหลาย แม้นว่าเฮาจะทำความดีอาจจะติดขัดนิดๆ หน่อยๆ เฮาจะไปย่อ เฮาจะไปท้อต่อก๋านทำความดีของเฮา หมู่เฮาต้านตังหลาย ก๋านทำความดีนั้นบางครั้งมันก็จะไปติดหั้นติดนี่เป๋นเรื่องธรรมดา แต่หมู่เฮานั้นจะไปย่อไปท้อ เฮาจะเอาใผเป๋นแบบอย่างหื้อเฮานั้น ต้านตังหลาย แบบอย่างนั้นก็เฮาก็องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา พระเวสสันดรหั้นเนาะ ต้านตังหลาย พระเวสสันดรน่ะ ทำก๋านทำบุญหื้อตาน เปิ้นมาขอหยังหื้อหมด สุดท้ายเปิ้นก็โดนไล่ออกจากบ้านจากเมือง แต่พระเวสสันดรหรือว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาบ่ย่อท้อ บ่ย่อท้อ แต่ก็สร้างความดีไป สุดท้ายเปิ้นก็ได้ดิบได้ดี ต้านตังหลาย ถ้าเฮาจะเอาหาในเมืองคน เฮาก็เอาครูบาเจ้าศรีวิชัยเนาะ ครูบาขับปีนะ หรือว่าครูบาอาจ๋ารย์หลายรูปหลายต๋น ต้านตังหลาย ตี้เปิ้นได้ทำไว้ เมื่อเปิ้นได้สร้างบุญสร้างกุศล สร้างคุณงามความดีแล้ว อาจจะติดขัดหั้นติด แต่ครูบาอาจ๋ารย์อะ เปิ้นบ่ย่อ เปิ้นบ่ท้อ เปิ้นบ่ถอย และหมู่เฮาต้านตังหลาย ยุคนี้สมัยนี้เฮาก็ต้องมีความอดทนนักๆ ถ้ามีความอดทนนักๆ น่ะ ความดีของเฮานั้นมันจะต้องประจักษ์ขึ้นแน่ เพราะฉะนั้นทำหื้อนัก ทำหื้อมาก นั่นก็คือทำความดี ต้านตังหลาย เฮาอยู่ในวัด เฮาก็สร้างคุณงามความดีหื้อกับวัด เฮาอยู่ในบ้าน เฮาก็สร้างคุณงามความดีหื้อกับบ้าน อยู่ในสำนักงานไหน เฮาก็สร้างคุณงามความดีหื้อในสำนักงานนั้นๆ น่ะ ต้านตังหลาย อันนี้ว่าทำให้มาก หรือว่าทำหื้อนักก็คือทำความดีนะ อี่ป้ออี่แม่ บรรดาต้านผู้ฟังตังหลาย ข้อตี้สอง มีให้มาก หรือว่ามีให้นัก เนี่ย มีให้มาก มีให้มากนั่นคืออะหยัง คือน้ำใจ๋ ต้านตังหลาย น้ำใจ๋ตี้มีต่อคนตังหลาย แต่บ้านเมืองเฮาเนี่ย ต้านตังหลาย สมัยก่อนอี่ป้ออี่แม่ลองจะหันนะ เปิ้นบ่มีฮ้อมฮั้วฮ้อมบ้านลอ บ่ฮ้อมฮั้วล้อมแฮวลอ บ่าเดี่ยวนี้ป้อเฮาเนี่ย โอ้ บ่ล้อมก็บ่ได้ มาขโมยนัก สไตล์อย่าง เพราะอย่างคนเฮาขาดน้ำใจ๋ น้ำใจ๋เนี่ยเป๋นเรื่องตี้เฮาจะต้องมีกั๋นนักๆ ศรัทธาญาติโยม ต้องหันจิตหันใจ๋ซึ่งกั๋นและกั๋น คนนั้นตุ๊กข์เฮาก็จ้วยกั๋น หื้อมีนั่นก็คือน้ำใจ๋ จ้วยเหลือเติมแท่งกั๋นไป ปี้จ้วยน้อง น้องจ้วยปี้ ป้อจ้วยลูก ลูกจ้วยป้อ จ้วยป้อจ้วยแม่ ครูบาอาจ๋ารย์จ้วยศรัทธา ศรัทธาจ้วยวัดจ้วยวา เนี่ย ต้านตังหลาย เฮาต้องมีน้ำใจ๋ซึ่งกั๋นและกั๋น เฮาต้องมีความอดทนตี้เฮาจะต้องสร้างคุณงามความดีหื้อกับได้ เมื่อเฮามีน้ำใจ๋แล้ว น้ำใจ๋นั้นก็คงจะไปหายไปตี้ไหน ศรัทธาญาติโยม อาตมาภาพเจื้อว่ามีจริง และเฮาน้ำใจ๋เนี่ยก็จะบ่หดจะบ่ถอย ขนาดบ่าเดี่ยวนี้ต้านตังหลาย เฮาก็ต้องขับรถขับรา เฮาก็ต้องมีน้ำใจ๋ซึ่งกั๋นและกั๋น เฮาจะไปเอาสิ่งตี้มันโมโหโทโสขึ้นมา มันก็จะเกิดเรื่องราวเหมือนกับเฮาในเฟซในไลน์ หันต๋ามในทีวี เพราะฉะนั้นคนเฮานั้น เฮาจะต้องมีน้ำใจ๋หื้อกั๋นนักๆ หรือว่ามีนะ หื้อนักๆ มีหื้อหลายๆ ก็คือน้ำใจ๋ของเฮา สอง หื้อมากๆ นั้นหื้อหยัง ศรัทธา บ่ใจ้หื้อเงินหื้อทองหื้อข้าวน้ำ บ่ใจ้ หื้อมากๆ หรือว่าหื้อนักๆ นั้นก็คือหื้ออภัยซึ่งกั๋นและกั๋น ศรัทธาญาติโยม ก๋านตี้เฮาหื้ออภัยเนี่ย อี่ป้ออี่แม่ ย่อมเกิดบอกเป๋นเหตุหื้อกับหมู่เฮาต้านตังหลาย ก๋านตี้เฮาจะมาจองเวรซึ่งกั๋นและกั๋นน่ะ สร้างความลำบากใจ๋หื้อกับตั๋วเก่านะ ศรัทธาตังหลาย ถ้าว่าเฮาหื้อมากนะ คือหื้ออภัย หื้ออภัยหยัง ผัวหื้ออภัยเมีย เมียหื้ออภัยผัว ป้อหื้ออภัยลูก ลูกหื้ออภัยป้อ อภัยแม่ บางครั้งมันก็เพลิดเผลอไปเป๋นเรื่องธรรมดา เนี่ย ก๋านหื้ออภัยเนี่ย เป๋นเรื่องตี้เป๋นมงคลกับบ้านกับเมืองนะ หมู่เฮาต้านตังหลาย เฮาจะไปชิงดีชิงเด่นกั๋นเกิน จะทำหื้อเดือดร้อน จะเป๋นแบบอย่างตี้บ่ดีหื้อกับลูกกับหลานเฮา เฮาก็ต้องหื้อความอภัย หื้อซึ่งกั๋นและกั๋น ลืมหื้อได้นั่นคือความแค้น ต้านตังหลาย บ่ใจ้ลืมป้อลืมแม่ ลืมความแค้น ก๋านกระทบกระทั่งก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม บางคนมันบ่ใค่ฮู้ บ่ฮู้แต๊นะ ศรัทธาญาติโยม ถ้าเฮามีสติ เฮามีเบรกนี่นะ รถมันยังมีเบรก ศรัทธาญาติโยม แต่คนเฮาก็ต้องมีสติ เป๋นเครื่องเตือนจิตเตือนใจ๋เฮา รถน่ะ ถ้ามันมีเบรกแล้วมันก็จ๋นหั้นจ๋นนี่ไง คนเฮาถ้ามีสตินะ สร้าง โอ้ จะสร้างศัตรูหื้อกับตั๋วเก่าเนี่ย เนี่ย ต้านตังหลาย ก็คือความแค้นตี้เฮาจะต้องมีแค้น เฮาแค้นนี้ต้องชำระเหมือนหนัง บ่ใจ้นะ ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องมีสติ ถ้าเฮาบ่มีสตินะ จะสร้าง มันจะเกิดปัญหาขึ้นติ๊กๆ เนี่ย อาตมาภาพเนี่ย พยายามจะใจ๊ต๋ามครูบาอาจ๋ารย์ตี้เปิ้นได้เสี้ยมได้สอนอาตมาภาพ โอ้ 3 4 5 ปี๋ย้อนหลังนี่นะ ศรัทธาญาติโยม บางคนเขาถามว่า โอ้ ต้านพระครูโกรธวะล่ะ ก็โกรธก่ะ ศรัทธาญาติโยม ก็เฮาก็เป๋นคนละ แต่อาตมาภาพมีสติ พยายามจะบ่โต้จะบ่เถียง บางคนมานั่งสอนเฮานะ นั่งบอกเฮานะ แกยังปฏิบัติบ่ได้นะ ศรัทธาญาติโยม แต่เฮาก็ฮู้ แต่เฮาก็หื้ออภัย ศรัทธาญาติโยม เป๋นความสุขของเปิ้นน่ะ ตี้เปิ้นได้อู้เฮาเนาะ ก็ป่อยเปิ้นอู้ไป เฮาก็มีสติ แหมอย่างนึ่ง เฮามาเป๋นกระจกส่องหน้าเฮา ศรัทธาญาติโยม เป๋นกระจกส่องหน้าเฮาก็ได้ สิ่งเหล่านี้นะ เพราะฉะนั้นลืมหื้อได้ก็คือความแค้น ความแค้นเนี่ย บางคนปี้แค้นน้อง น้องแค้นปี้ ถือทิฐิกั๋นอยู่หั้น บ่มีความสุข และก็จะเป๋นแบบอย่างกับลูกกับหลานทหาร ทำหื้อแตกแยกกั๋นเกิดขึ้น จ๋ำหื้อแม่น นั่นคืออันเนี้ย ศรัทธาญาติโยม บางคนว่า โอ้ ไอ้เนี่ยมันเยียะหื้อกูนะ จ๋ำอยู่ในจิตในใจ๋ฮะ ศรัทธาญาติโยม จ๋ำหื้อแม่นก็คือพระคุณของคนต้านตังหลาย พระคุณของคนตี้เปิ้นมีต่อเฮาอะ แม้แต่นิดเดียวก็ได้ น้อยเดียวก็ได้ อันนั้นคือเป๋นพระคุณ อาตมาภาพนี่จ๋ำอยู่ในกระหม่อมจอมหัวอาตมาภาพนี่ อาตมาภาพอยู่ทุกวี่ทุกวันเนี่ย ก็มีครูบาอาจ๋ารย์หลายรูปหลายต๋น ตี้เปิ้นหื้อมีพระคุณกับอาตมาภาพ เปิ้นบ่ได้เอาเงินหื้อ เปิ้นบ่ได้เอาสตางค์หื้อ แต่เปิ้นหื้อความกึ๊ด เปิ้นจี๊และเปิ้นแนะนำเฮา เนี่ย หรือทุกคนนั้นเกิดมาแล้วจะต้องมีพระคุณ ลูกก็ต้องมีพระคุณต่อป้อต่อแม่ ลูกศิษย์ลูกหาก็ต้องมีพระคุณต่อครูบาอาจ๋ารย์ เนี่ย เฮาอยู่บ้านใดเฮาก็ต้องมีพระคุณต่อบ้านนั้น ศรัทธาก็มีพระคุณต่อวัดต่อวา เนี่ย มันก็เรื่องธรรมดาเนี่ย พระคุณของคนเนี่ยห้ามลืมเด็ดขาด ตี้ลืมจ๋ำหื้อแม่นนั่นก็คือพระคุณของคน ศรัทธาญาติโยมตังหลาย ถือหื้อทนนั้นคืออะหยัง คือสัจจะ คนเฮานั้นก็ต้องมีสัจจะ ต้านตังหลาย ถือหื้อทนเฮาต้องมีสัจจะ เฮาต้องมีสัจจะ ความว่ามีสัจจะเนี่ยสามารถทำหื้อเฮาเนี่ย ศรัทธาญาติโยม เจริญรุ่งเรืองได้นะ สัจจะ อู้เถิงสัจจะ สัจจะนี่นะ อาตมาภาพมีเรื่องเล่าเรื่องหื้อศรัทธาฟังเรื่องนึ่ง ศรัทธาญาติโยม มีในธรรมผูกนึ่ง ศรัทธาญาติโยม อาตมาภาพจ๋ำว่าเรื่องอะหยังจ๋ำบ่ได้ แต่จ๋ำได้ว่ามีอี่วอก หรือว่าอี่ลิงเนี่ย มีเสือ และมีโคน และก็มีงู เนี่ย ในป่าหั้นน่ะ มีเสือ มีอี่วอก มีโคน มีงู ตกลงไปในหลุมหั้น ต้านตังหลาย มีนายพรานคนนึ่งตี้อาศัยอยู่ในป่าแห่งนั้นน่ะ ได้ยินเสียงเขาว่า "จ้วยโด้ย จ้วยโด้ย" ก็เตียวเข้าไป ศรัทธาญาติโยม เตียวเข้าไปผ่อ โอ้ ไปผ่อ โอ้ ในหลุมหั้นมีตึงเสือ มีตึงโคน มีตึงอี่วอก มีตึงงู และมีโคนตวยอะอยู่ในหั้น ก็เกิดความเมตต๋า ศรัทธาญาติโยม ก็เลยเซาะนะ จะอยากจะจ้วย มีจิตใจ๋จะจ้วยคน หื้อจ้วยสิ่งเหล่านั้นหื้อป๊นขึ้นมา นายพรานคนนี้ก็หย่อนเจื้อกลงไป ต้านตังหลาย ก็มีงูขึ้นมา ก็อี่วอกขึ้นมา มีเสือขึ้นมา เอ๊ะ มีหมู่นั้นขึ้นมา เป๋นสัตว์เดรัจฉาน สุดท้ายก็หย่อนไปหันว่าคนน่ะ หย่อนหื้อคนขึ้นมา ขึ้นมาได้เรียบร้อยแล้ว หมู่สัตว์ หมู่งูก็ดี หมู่เสือก็ดี อย่างเงี้ย หมู่ลิง หมู่นั้นก็ดี ก็ว่า โอ้ ต้านเนี่ยมีบุญคุณกับหมู่ข้าเจ้าเน่อ เอกอะ เนี่ย ตี้อาตมาภาพว่าจ๋ำหื้อแม่นคือพระคุณของคนนะ เนี่ย จ๋ำหื้อแม่น โอ้ ถามไปถามมา โอ้ ถ้ามีโอกาสต้านไปเยี่ยมข้าเขาเน่อ ต้านจะไปเยี่ยมเขาเป๋นเปื้อนนี่กั๋น เมินเข้า เมินเข้าก็แยกย้ายกั๋นไป ศรัทธาญาติโยม คนน่ะ ก็นายพรานคนนี้ก็ เอ๊ะ เฮาลองไปลองจิตลองใจ๋ว่าใผจะมีพระคุณ ใผจะจ๋ำแม่นเหลือเปิ้น เปิ้นก็ไปแอ่วกั๋นต้านตังหลาย ไปแอ่วไปหาไอ้นี่ก่อน ไปหาอี่ลิงก่อน ศรัทธาญาติโยม ไปหาอี่วอก อี่วอกก็ดีใจ๋ ฮ้องลูกฮ้องหลานว่า โอ้ อันนี้เน่อ ป้ออุ๊ยคนนี้ นายพรานคนนี้นะ มีบุญคุณกับข้าเน่อ เนี่ย ปากั๋นเอาอะหยังมาถวาย เอาน้ำเผิ้งน้ำหยังมาถวาย มาหื้อ มาถวาย มาหื้อนายพราน นายพรานก็ว่า โอ้ บ่เป๋นหยัง ข้ามาแอ่วบ่ได้ ต่อไปเฮาจะไปแอ่วหางูกั๋นเน่อ ตี้เฮาจ้วยไว้ เตียวไปแอ่วหางูแหมต้านตังหลาย งูก็บอกดีอกดีใจ๋ ก็บอก โอ้ ต้านมาก็ดีแล้ว เฮามีทรัพย์สมบัติ เฮาเอาฝังไว้ เมื่อเฮาเป๋นคนน่ะ เฮาบ่ได้กิ๋นได้ตานเต้าตี้ควร เฮาก็เลยเกิดมาเป๋นพญางูมาเฝ้าทรัพย์สมบัติอยู่ตี้นี่เอกอะ เฮาก็ขอต้านน่ะไปจ้วย เฮามีทรัพย์สมบัติ ต้านน่ะมาขุดเอาเน่อ แล้วก็ทำบุญตานหื้อเฮากำ เนี่ย นายพรานป่านั้นได้ยินอย่าง โอ้ บ่เป๋นหยัง เดี๋ยวเฮาจะจัดก๋านหื้อ โอ้ เฮาจะไปแอ่วหาอันนี้ก่อนเน่อ ไปแอ่วหาเสือเอกอะ ต้านตังหลาย ไปแอ่วหาเสือในถ้ำ เสือในถ้ำดีใจ๋ บอกหื้อลูกหื้อหลานมากราบไหว้นายพรานป่า มาก็บอกว่า โอ้ ต้านนายพราน เฮาเนี่ยมีทรัพย์สมบัตินักเน่อ เพราะว่าเฮาเนี่ยไปเซาะกิ๋นคนนั้น ไปกิ๋นคนนี้ เฮาได้ไปกิ๋นอัน กิ๋นลูกพญาเจ้าเมืองพ่องเอกอะ โอ้ เงินทองเหล่านี้ สร้อยเหล่านี้เป๋นของต้านเลยเน่อ มอบหื้อละ นายพรานป่าก็เลย โอ้ ได้ก๋านต้อนรับตั้งแต่อี่ลิง ตั้งแต่งู ตั้งแต่เสือ ก็ได้กึ๊ดเถิงโคนกั๋นต้านตังหลาย โคนน่ะ เป๋นคนอยู่ในเมืองปาราณสี เปิ้นก็เลยเตียวไปก่ะ เลยเปียสร้อยไปอัน ไปเถิงตี้บ้านของนายคนเนี้ย ต้านตี้จ้วยขึ้นเนี่ย กึ๊ดใจ๋มันมีความแค้นอยู่ในใจ๋ละ มาก็ดีเหมือนกั๋นเนี่ย แต่นายพรานป่านี่อยากลองใจ๋ เลยเอาสร้อยตี้เสือเอาหื้อมาละ เอาไปหื้อ โอ้ ไอ้คนนี้ตี้อยู่ในเมืองปาราณสี โอ้ อันนี้เป๋นสร้อยลูกพญาเจ้าเมืองแล้วเนี่ย เฮาจะไปแจ้งพญาเจ้าเมืองก่อนว่า นายพรานคนนี้ปล้นลูกเปิ้น ฆ่าลูกเปิ้นต๋าย ตี้เปิ้นเซาะหา 10 ปี๋ตี้แล้ว ก็เลยบอกว่า เออ ตั๋วอยู่นี่เน่อ ก็เลยไปแจ้งพญาเจ้าเมืองต้านตังหลาย เอาสร้อยไปเปียบ โอ้ พญาเจ้าเมืองหันสร้อยลูกเปิ้นห้อยก่ะ สั่งหมู่ทหาร บ่ได้กึ๊ดว่าบ่ถามเหนือถามใต้ สั่งหมู่ทหารไปต้านตังหลาย สั่งไป สั่งไปยับเอานายพรานป่าขึ้นมา นายพรานป่านี่ก็ไปต้านตังหลาย ก็ถามไปถามมา เปิ้นว่า โอ้ สร้อยตี้เฮาได้มานี่นะ มันบ่ใจ้ เฮาบ่ได้ฆ่าลูกต้านพญาหรอก เฮาได้มาจากอันนี้ปู้น ตี้ในเสือโคร่งในถ้ำในป่าปู้น บ่เจื้อเฮาก็จะปาไป ว่ามีครั้งนึ่งเนี่ย เฮาเนี่ยได้จ้วยจีวิตลูกเมืองของต้านเนี่ย คือนายตี้มาแจ้งความเนี่ย เฮาได้จ้วยงู เฮาได้จ้วยอี่ลิง เฮาได้จ้วยเสือ และเฮาได้จ้วยคนลูกบ้านลูกเมืองของป้อพญาเนี่ย ถ้าป้อพญาบ่เจื้อเฮา เฮาจะปาไปถาม ไปถามอี่ลิงก็ได้ ไปถามงูก็ได้ ถามเสือก็ได้ พญาเจ้าเมือง โอ้ นายพรานคนเมืองเฮาเนี่ย มันบ่ลืมเปิ้นแล้วเนี่ย ตี้อาตมาภาพว่า ลืมอะหยังก็บ่ลืมได้ ก็บ่ลืมหนี้บุญคุณคน จ๋ำหื้อแม่นเนี่ย ลืมหื้อลืมบ่ได้ก็คือความแค้น นายคนนี้มันบ่ลืมแล้วเนี่ย มากึ๊ดใจ๋ในอั้น ก็เลยฮ้องมาถาม เปิ้นบุบเปิ้นเฆี่ยนตี๋ของนายพรานป่าประจัดนักละ ถามไปถามมาต้านตังหลาย พญาเจ้าเมืองสอบถาม แล้วก็ได้ไปดูอย่างตี้นายพรานป่านี้อู้เป๋นความจริงต้านตังหลาย โอ้ สุดท้ายเปิ้นก็ฆ่าเจ้าไอ้ลูกเมืองนั้น เสียบไว้ประตู๋เมืองว่า เนี่ย เปิ้นจ้วยจีวิตมาแล้ว ยังบ่จ๋ำหื้อแม่นละ ยังมีความแค้นกับเปิ้นอยู่ คนตี้จ๋ำบ่ได้ก็คือพระคุณของคนเนี่ย ฆ่าเลยต้านตังหลาย สัจจะมันมีในตั๋ว ฆ่าว่าหื้อบ่หื้อเป๋นแบบอย่างกับคนทั่วไป อันเนี้ยอาตมาภาพเลยนำธรรมะเรื่องนี้มาอู้หื้อศรัทธาญาติโยมในต๋อนเจ๊า เป๋นก๋านส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ศรัทธาญาติโยม อาตมาภาพก็มาเล่าหื้อศรัทธาฟังเนาะ เอาว่าจะใด ขณะนี้เวลาตี 5:15 นาทีแล้ว อาตมาภาพยังเปิดสายเตื้อนะ บ่เปิดสายเตื้อ โอ้ สมศรี คุณโยมสมศรีใจบุญเข้ามาแล้วหั้น แม่ทอนก็เข้ามาแล้ว แม่ศรีทอนฟังอยู่ตี้ชัยปราการเหรอ เออ แม่เสาวลักษณ์ตื่นแล้วก้า เนี่ย หลายผู้หลายคนตื่นแล้วก้า ถ้าจะตื่นกั๋นแล้วเนาะ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลาญาติโยม อาตมาภาพจะได้เตสน์ธรรมแล้ว จั่งเตสน์ธรรมแล้วก็จะเปิดสายหื้อศรัทธาญาติโยมเนาะ ได้อู้ได้จ๋า สวัสดีปี๋ใหม่ ส่งท้ายปี๋เก่าเนาะ ศรัทธาญาติโยม ธรรมจายะตังเจ็ดนี่ เตสน์สะเดาะเคราะห์อุบาทว์ ทุกข์โศกโรคภัย สืบจะต๋าคน สืบจะต๋าบ้าน จะต๋าเมือง สืบจะต๋าวัดวาอารามตี้อยู่ตี้กิ๋นเน่อ หรือว่าจะเปิดร้านใบไม้เป๋นสิริมงคล จุ่มเย็นเน่อ อยู่แล้วก็จะรวยจะมีความสุขกั๋น เอาละ ตั้งอกตั้งใจ๋ไหว้ธรรมเน่อ ไหว้ธรรมเน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพจะอยู่กับอี่ป้ออี่แม่เถิงเวลา 6 โมงเมื่อเจ๊า บ่าเดี่ยวตี 5:20 นาทีแล้ว เอา หลังจากเตสน์ธรรมแล้วจะเปิดสายหื้อศรัทธาญาติโยมเนาะ อวยพรซึ่งกั๋นและกั๋นเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย ปุเรตวา สะเมตา ปะระมิ กัตวา สัพพะกิเลสา สัมมาสัมพุทเธ อนุตตะรัง สักกะนัง อะติสะโก สะติ ภุมมาติ โลเกนะโต ภะคะวะติ สัตตะโม คะละติ ปะยาวัตตา โส ภะคะวา อะระหัง วินัสสันโต สัพเพ อันตะรายา วินัสสันโต สัพพะสัตตุ วินาสสันตุ ภะคะวา อันว่าพระพุทธเจ้า วิชชาจะระณะสัมปันโน ต ต๋นเป๋นตี้เปิ้งตี้เปิ้งแก่โลกตังสาม ได้สังทยายสวดนิยายคาถาอันนี้ ปางเมื่อสมภารปารมีแต่ก่อนบ่าเหือ เปื้อหื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่สัตตาโลกตังหลาย กันว่าปุคคลาศรัทธาผู้ใดได้ยินได้ฟัง ได้สังถวายสวดนิยายน้อมไหว้สักการะปู๋จาก็ดี เอาเป๋นตี้จั้งตี้เปิ้งก็ดี ศรัทธาผู้นั้นนา จักจ๋ำเริญได้เถิงสุขสามประก๋าน ปราศจากทุกข์โรคภัยไข้เจ็บนานาต่างๆ อุปัทวะกังวลอันตรายตังหลายได้ สมฤทธิเป๋นคนมั่งมีเป๋นดี มีอายุมั่นยืนยาว มีแต่ความสุข บ่มีทุกข์โศกอันใด ดังจะวิจารณา ไปไปดานิเตอ มุนินโต อันว่าพระพุทธเจ้าต๋นประเสริฐแก่โลกตังสาม พระอุสัจจะปินิมิตาสาสะปันว่าปะแป ยังพญามารธิราชและเสนามันตังหลาย จยามังคลา อันว่าจยามังคลา ภวันตุ จุ่งมีแก่ต้านตังหลายจุคนคน มุนินโท อันว่าพระพุทธเจ้าต๋นประเสริฐ จินาปะแปยังอาสวะกะยาก ผู้เป๋นเสนาบดีแห่งท้าวเวสสุวรรณนา ท้าวเวสสุวรรณยิ่งกว่าพญามาร จยมังคลา อันว่าจยามงคลนา ตังหลาย ภวันตุ จุ่งมีแก่ต้านเตอ มุนินโต อันว่าพระพุทธเจ้า จินาปะแปยังนาลาคิริงคสวรัง ยังจ๊างตั๋วไห้อันเตวทัตบาปป่อยมา กระตำพระพุทธเจ้าและพระสังฆเจ้าตังหลาย จยมังคลา ภวันตุ จุ่งมีแก่ต้านตังหลาย มุนิโต อันว่าพระพุทธเจ้า จินาปะแปยังองคุลิมาล วันนั้นพญามีว่าองคุลิมาลใจ๋ลายได้กระตำอายมาต๋าแห่งต๋น อุกขิตากตา จยมังคลา ภวันตุ จุ่งมีแก่ต้านตังหลาย มุนิโต อันว่าพระพุทธเจ้าปะแปยังตังสุตตวจนัง ยังถ้อยกำอันหยาบจ๊าจิตนาจา แห่งนางขิจจามนาวิกา กัตวานาคาตเอาไม้กอม ยัดเป๋นคนดักมารใส่ฮ้ายพระพุทธเจ้า พญาอินทานิรมิตเป๋นหนูลงมาจ้วย จยมงคลอันเป๋นจยมังคละอันดีจุ่งมีแก่ต้านตังหลาย พุทธเจ้าจินาปะแปยังมหาจนัง อันคนหนุ่มตังหลายมากนา นิกาปุตตัง อันมืดมัวยังวิตาปฏิสา อันว่าเสียสัจจะกล่าวกำ ทิฏฐิกัณหาเป๋นอนัตตา อัตตามืดตั๋วต๋นได้ ฮู้แจ้งยังประเทศและปัญญา ได้ละเสียยังทิฏฐิ จยมงคลจุ่งมีแก่ต้านตังหลาย มุนิโต อันว่าพระพุทธเจ้าปะแป อนันโตปนันตานาครา พุทธจักตัง อันว่าเถระปะแปปัญญาบ่ได้ นิรมิตบุตรบังพระอาทิตย์เกิดมังอุนตัง พระพุทธเจ้าเสด็จไปเต่าว่าติ่ง จยมงคลนา อันนี้จุ่งบังเกิดแก่ต้านตังหลาย ภวันโต จุ่งมีแก่ต้านเตอ มุนินโต อันว่าพระพุทธเจ้าปะแปแล้ว ดังผละปัตตามหาพรหมตนนา ทุกขาทิเต ถือยังมิจฉาทิฏฐิ ปุจจเขตนา อันว่าพญาพรหมวิสุทธิ เป๋นพรหมอันประเสริฐ จุติอันรุ่งเรือง หัตถ์อัตตังเสมอ ตั้งไปนาใสแจ่มแจ้ง ด้วยเตจะแห่งตน ปิตะตัง ยาตาติวิธิมนต์และยาอันตกแต่งด้วยพญา จยมงคลอันเป๋นจยมังคละตังหลาย ภวันตุ จุ่งมีแก่ต้านตังหลาย โย ปุคคละ อันว่าคนนา ปุคคละผู้มีปัญญา ปัญญาได้ยินได้ฟังและสวดพาหุงแล้วก็ดี ได้สวดสาธยาย ได้น้อมสักการะปู๋จา บุคคลผู้นั้นก็ป๊นนา จักเคราะห์เข็ญเวรโต้ษได้เถิงสุข เมื่อนั้นปราศจากโรคภัยไข้เจ็บนานาต่างๆ บ่เต้าแต่นั้นก็จักรุ่งเรือง ไปโดยยศลาภะมั่งมีเป๋นดี มีโชคชัยหลั่งไหลเข้ามาอยู่ มั่งมีด้วยสัพพะติโถม เนืองนองก็ขอหื้อต้านตังหลาย จงมีอายุมั่นยืนยาวอยู่ก้ำศาสนา ไปจะจายอธิปตา จักเถิงโมกขัง ได้เถิงสุขสามประก๋านนี้ นิพพานเป๋นตี้จั้งตี้เปิ้งแลนา พุทโธ อันว่าพระพุทธเจ้าก็ปรับแปะยังหมู่บ้านตังหลาย ตี้กำไมสลีมหาโพธิ ได้จ๋ำเริญความจมจื้นยินดีสักการะ ตังหลายมีสันใดจะโย อันว่าปรับแปะยังข้าศึกศัตรู๋ จุ่งมีแก่ต้านตังหลาย พุทโธ อันว่าพระพุทธเจ้า มัชฌิมานั่งตวมกล่าวสติปุตโต อันว่ามหาสติปุตตะ ขิณานั่งอุ่นใจ๋ก็ดี โมคคัลลาโน อันว่าพระโมคคัลลานะนั่งหนนะ หอดเหนือก็ดี อานันโต อันว่ามหาอานันทะปัจเจนั่งหนวันตกก็ดี โกฏัญโญ ก็ขอ อันว่าโกฏัญญาปุปปะโตปะเกปุตตะปานั่งหนวันออกก็ดี ขวัมปติ อันว่าพระขวัมปตินั่งหนพยับก็ดี อุปาติจา อุปาติเถเตปะเตนั่งหนนา นี้ก็ดี กัสสโป พระกัสสปะเถรเจ้า อัตตานั่งหนอัคคะเนก็ดี โอโดเจวา นั่งหนอีสานก็ดี พระอริยะเจ้าตังหลายตึงนั้นย่อมปรับแปะยัง และเป๋นพุทธมังคละแก่ศรัทธาตังหลาย จุผู้จุคนแลนา ต้านตังหลายแลนา ขิยาน้อมสักการะพระเจ้า สรณังกาเบื้องต้น เอาอากาศและเอตาพุทธาพุทธเจ้าตังหลายย่อมมีฤทธิสุขเกษมใจ๋ระงับโดยสัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย ศัตรูตังหลาย วินาสสันตุ จุ่งหายไป ณ บัดนี้ ยาสิทเต สะมะเต เทนะ อัญเย ทวะตา ก็เอื้ออันว่าโดยอานุภาพบารมีแห่งพระพุทธเจ้าไปนา จื้อว่าอริยะเมตไตรสะเมตตา เป๋นเศษน้ำมันตังหลายก็ไปหนีไป น้อยใหญ่ก็กลับก๋ายเป๋นเส แล้วก็มีสัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ อานุภาพแห่งพระพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า อันจักมาปกป้องรักษายังบรรดาศรัทธาต้านตังหลาย จุผู้จุคนนา หื้อต้านตังหลายจุ่งมีแต่ความสุขก๋ายและสบายใจ๋ จิตตะสุขัง สุขมีในจิตในใจ๋ ยัตถาอะหัง จุ่งบังเกิดแก่ศรัทธาต้านตังหลาย จุผู้จุคนใหญ่น้อยยิ่งใจ๋ กาละบัดนี้ สัพพะตา สัพพะตา สัพพะเคราะห์ สัพพะพยา สัพพะทุกขา สัพพะโรคา วินาสสันตุ เตชะยะ สิทธิลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต นิฏฐิตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธา ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมต้านผู้ฟังตังหลาย ธรรมอาตมาภาพก็ได้เตสน์จบไปแล้ว ธรรมตี้จะเยียะตังเจ็ด เตสน์เปื้อสะเดาะเคราะห์หื้อศรัทธาญาติโยมสิ้นปี๋นี่เนาะ เตสน์สะเดาะเคราะห์และอุบาทว์เคราะห์ตังหลายจะได้มาก้าวก่าย หื้อหายไปวันนี้เน่อ หื้อหายไปวันนี้ หายไปวันนี้ ศรัทธามีลูกมีหลานก็หื้ออยู่ถ้อยฟังกรรมต่อไป เอาละ อาตมาภาพก็ได้เตสน์จบไป อู้จ๋าศรัทธาญาติโยม ตะกี้ก็มีสายเข้ามา อาตมาภาพปัดไป กี้สะ ศูนย์ หมู่นี้ได้เปิ้นโทรมากี่อัน อาตมาภาพเพราะก่ำลังเตสน์ธรรมอยู่เนาะ เอาละเน่อ วันนี้เปิดโอกาสหื้อศรัทธาแหม 15 นาที ก็จะได้ล่ำลาศรัทธา เพราะว่ามีกิจตี้จะไปงานเข้ากรรมอยู่ ศรัทธาญาติโยมเนาะ สุมาเน่อ อ้อ ใผใค่โทร สวัสดีปี๋ใหม่ ส่งท้ายปี๋เก่า ส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ 082 885 7225 เอ้า ใผฟังอยู่ตี้ไหนเอิ้นมาเน่อ เอ้า มาก่อนละฮะ สายแรกจะเป๋นปี้น้องตังใด เจริญปอน เจ้า อยู่ตี้ไหน อ๋อ อี่แม่น่ะเก็บแอวแถมเนาะ แม่หยัง แม่ดวงดีเจ้า แม่ดวงดี โอ้ ตึงหายละ เตสน์ธรรมหายแน่นอน เจ้า แม่ดวงนั้นน้ำลาด ไปเต้านั่นแหละกะ เออ ไหนจะไปเตียวนักกะ เนาะ เออ บุญรักษาแม่เน่อ อัน แป๋งเตียนต๋ามเตียนหื้อเจ้าพ่องเนาะ เออ ได้ต๋ามหื้อมาเจ้าเน่อ เจ้า แม่ดวงดีน้ำลัดเนาะ เจ้า อายุวัณโณสุขังพลังเน่อ เจ้า หื้อหายหายโวยๆ อ้าว สายต่อไป เจริญปอน นมัสการอาจารย์ ว่าจะได้หลวงพี่ อ๋อ ขอโชคดีปี๋ใหม่เนาะ โอ้ แน่นอน บุญรักษานะ ฟังอยู่ ฟังอยู่ครับ ยินดีเน่อ เอา สายต่อไป เจริญปอน เอาคนน้อย เจ้า สาธุ อยู่ตี้ไหน แสนเน่อ ตี้ไหนก็ แม่หยัง แม่ศรีวิไล โอ้ แม่ศรีวิไล ตลาดดอยสะเก็ดเจ้า แม่ศรีวิไลดอยสะเก็ด แม่ติดตามตลอดเจ้า โอ้ อนุโมทนาแม่เน่อ ฟังธรรมตะกี้แล้วเนาะ เจ้า บุญรักษาแม่ศรีวิไลเน่อ บุญรักษา เจริญปอน สายต่อไป แม่ศรีวิไล ขอบุญรักษาแม่ศรีวิไลตวยเน่อ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่ แม่นิดปงหนอง เวียงป่าเป้าเจ้า โอ้ แม่นิดปงหนอง ว่าจะได้ ขออวยพรปี๋ใหม่นะเจ้า เอาเลย เจ้า จงเจริญรุ่งเรืองเจ้า บุญรักษาเน่อ เจ้า บุญรักษาแม่เน่อ เจ้า แม่นิดอยู่ดีมีสุข เป๋นก๋ำลังใจ๋ตวยนะเจ้า ขอบคุณเน่อ แม่นิดเน่อ เจ้า อายุมั่นขวัญยืน แม่นิด อ้าว เจริญปอน เอาบ้ามา เอา จะกระจาย เปลี่ยนกั๋น เปลี่ยน เจ้า สาธุเจ้า ท่านพระครู เมืองฝางฟังชัดเจนดีหนูเน่อเจ้า แม่จันทร์ศรีเนาะ เจ้า อายุมั่นขวัญยืนนะแม่เน่อ เจ้า สาธุเจ้า บุญรักษา เอาสายต่อไป เอาคนน้อย คนละสุดท้ายปี๋ละ ใผโทรมาพ่อง เอา เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่ทอง แม่ทองหลีเนาะ เจ้า แม่ทองว่า ขอบคุณแม่ทองเน่อ ท่านพระครูอยู่ดีมีสุข อายุมั่นยืนยาว พ.ศ. 2567 เด้อ ท่านพระครูเด้อ เออ แน่นอน ขอ แม่ทองก็เหมือนเดียวกั๋นเน่อ เจ้า บุญรักษา หลีมาแล้ว เอ้า แม่ทองมาแล้ว เจริญปอน สายต่อไป เจ้า ท่านพระครู แม่หยัง แจ้งจื้อตวยก้า แม่สีทอน ชัยปราการ ว่าจะได้ เออ ชัยปราการ แม่เสาหลักหายไปไหน บ่หันโทรแล้วเนี่ย ฮะ อยู่ อยู่ บ่ใค่สบายจ้า โอ้ ก็ได้จะบินไปผ่อก่อนเน่อ เจ้า บุญรักษา เอาสายต่อไป แม่ศรีทรมาแล้ว ชัยปราการ เมืองฝางมาแล้ว อ๋อ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง แม่น้อยอุตรดี บ้านไร่นาน้อย อ๋อ ลำปาง ไหว้สาตวย สวดมนต์ตวย ท่านพระครูเน่อ บุญรักษาแม่น้อยเน่อ เจ้า เจ้า สายต่อไป เจ้า เจ้า ท่านพระครูเจ้า บุญรักษาแม่น้อย อ๋อ แม่น้อยลำปาง ลำปางก็มา ชัยปราการลี้มาแล้ว อ๋อ ฝางก็มาแล้ว เวียงป่าเป้าก็มา ตี้ไหนแหม ดอยสะเก็ดก็มาแล้ว เจียงดาวก็มา ตี้ไหน อำเภอแม่ทาครับ อำเภอแม่ทา ป้อหนานกะแน่ ป้อหนานปอนครับ อ๋อ ป้อหนานปอนมาแล้ว โอ้ แม่ทา แม่ทา ป้อหนานปอน อี้แก่ป้อหนานว่าจะได้ ฟังตลอดนะครับ ฟังตลอดเนาะ โอ้ วันนี้สิ้นปี๋แล้วนะ ฮักษาเน่อ ครับ ครับ อายุ 78 แล้วครับ เออ 78 อาตมาภาพ 62 บวชมา 41 ปี๋ เป๋นตุ๊เจ้าเนี่ย เออ บุญรักษาป้อหนานเน่อ สายต่อไป อำเภอแม่ทามาแล้ว ตี้ไหนแหม แม่บัวน้อย อำเภอแม่สวยเจ้า อำเภอแม่สวย อำเภอแม่สวย แม่สวย แม่สวย แม่หยัง พระครูอยู่ดีมีสุขเน่อ เออ แม่สวย อำเภอ เออ แม่สวยแม่หยัง แม่บัวลอยเจ้า โอ้ แม่บัวลอย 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 ชัยสวรรค์เจ้า โอ้ ก็ขออวยพรแม่บัวลอย อยู่ดีมีสุขเน่อแม่เน่อ เจ้า โอ้ย ฟังธรรมแล้วนะเจ้า บุญรักษาเน่อ เจ้า สาธุ สาธุ เอาสายต่อไปตี้ไหน แม่สวยก็มาแล้วเนาะ โอ้ หลายเนี่ย ว่ามา เจริญปอน เจ้า พระครูเจ้า แม่ฟังอยู่เน่อ ตี้ผาย ผาย บอกจื้อตวยกา แม่เรือน แก่นกอ วังเหนือ ลำปางเจ้า เออ แม่เรือน ลำปาง วังเหนือ ฮะ มาแล้วเนาะ ยินดีเน่อ เจ้า วังเหนือ วัง วันปี๋ใหม่เน่อ เออ ยินดีเน่อ ขอให้มีอายุ วรรณะ สุขะ พละ อายุมั่นยืนยาว 120 ขวบเข้า เจ้า 120 ขวบเข้า สภาพพรรษานั้นจุ่งจักมีตั้งแต่ดีหลีเต๊อะ อายุ วัณโณ สุขัง พลัง บุญรักษาเน่อ เจ้า ให้ก๋ำลังใจ๋เน่อ ขอบคุณ เอาสายต่อไป วังเหนือมาแล้ว ตี้ไหนแหม เจริญปอน มา ร่องหัวแดง ตี้ไหนก็ ร่องหัวแดง ร่องหัวแดงสันก๋ำแปง เจ้า ยายพรน่ะ อ๋อ ยายพรมาแล้ว ร่องหัวแดงสันก๋ำแปง เจ้า สันก๋ำแปง ยายพรร่องหัวแดง ยายพรร่องหัวแดงสันก๋ำแปง ยายพร ครับ ว่าจะได้ ฮะ เออ ยินดีเน่อ เจริญปอน แม่พรร่องหัวแดง สันก๋ำแปงก็มาแล้ว ศรัทธาญาติโยม ตี้ไหนแหม เจริญปอน เจริญปอน เอามา เมืองป๊าวนะเจ้า ตี้เมืองป๊าวนะเจ้า เมืองป๊าว พระครูเจ้า เมืองป๊าวเจ้า เมืองป๊าว จังหวัดอะหยัง แม่ จังหวัดเจียงใหม่เจ้า จังหวัดเจียงใหม่ป๊าวนะเจ้า เมืองป๊าว โอ้ อำเภอป๊าวอะแม่ เจ้า อำเภอป๊าวนะเจ้า โอ้ ก่อยแต่กะว่าแม่ก่ำลังโทรมากั๋นแน่ แม่หยัง เออ แม่บัวเจ้า แม่บัว แม่บัวเกยโทรมาก่อ แม่บัวเจ้า ก่ำลังได้ฟังพระเจ้าเนี่ยเจ้า โอ้ อำเภอป๊าว ฟังอาตมาอยู่วันติ๊ดเนี่ยเน่อ วัดหนองเหียงนะ เจ้า มันเด็ด มันเจ้านี่ก่อน เออ ไหลขึ้นก็จับ โอ้ อันนี้ท่านพระครูก็ก่ำลังได้ฟังเนี่ยเจ้า เออ แม่บัว แม่บัวเนาะ เจ้า แม่บัวฟังแล้วเป๋นจาใด เอาฟังครั้งแรก เอา โอ้โห ฟังแล้วก็ โอ๊ย ติดอกติดใจ๋เลยเจ้า เออ ยินดีเน่อ กะนี้มีโอกาสจะไปแอ่วหาเน่อ เจ้า เออ ต่อไปนี้ก็จะฟังไปเรื่อยๆ เออ ทุกวันติ๊ดเน่อ ตี 4 เกิ่งเน่อ อ๋อ วันติ๊ดเนาะเจ้า เออ วันติ๊ดเน่อ เจ้า สายต่อไป อำเภอป๊าว สายใหม่แม่นลอ อำเภอป๊าว เอา เจริญปอน ตี้ไหนอ้อ ครับ ไหว้สาครับท่าน โอ้ ปีใหม่เน่อ อ๋อ สวัสดีปีใหม่ ขอสุขภาพแข็งแข็ง แข็งแรงเน่อ โอ้ อย่างเดียวกั๋นเน่อป้อเน่อ ป้อบุญธรรม ครับ ป้อบุญธรรม ขอบคุณเน่อ ครับ ครับ ไหว้สาครับ บุญรักษา ฮะ คนน้อย คนน้อยจะเสี้ยงเวลาฮะ เอ้า สายต่อไปนี่ก็เวียงป่าเป้า เจริญปอน ตี้ไหน ไหว้สาเจ้าต้านพระครู ตี้ไหน แม่เตี้ย ศรีละพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ โอ้ ติดต๋ามต้านพระครู ไหว้พระฟังธรรมกับต้านพระครูแต่เจ๊ามาแล้วเด้อเจ้า ยินดี วันนี้ก็วันสิ้นปี๋ใหม่แล้ว ปี๋ใหม่เฮาจะเข้ามาแล้ว ปี๋เก่าก็ผ่านไป ขอต้านพระครูกับป้อออกแม่ออกศรัทธาเฮาขึ้นสีขาวตังหลายนี่มีสุขภาพสมบูรณ์แข็งแรงเด้อเจ้า ยินดีเน่อ เจ้า กราบไหว้สาเด้อ สาธุ สาธุเจ้า เจริญปอน แม่สุขแก้ว ศรีละพร อำเภอบ้านโฮ่ง เจริญปอน นมัสการเจ้าพระอาจารย์ แม่หยัง แม่ศรีลำปางเจ้า แม่ศรีลำปาง เจ้า ว่าจะได้วันนี้ แม่ แม่จะได้ฟังธรรมของพระอาจารย์เนาะ เออ เจ้า อายุเต้าใดแม่ศรี แม่ 58 เจ้า 58 อ๋อ อนุโมทนา สู้ๆ นะแม่เน่อ เจ้า บุญรักษาเน่อแม่เน่อ เจ้า เอา สายต่อ เจ้า มาส่งครั้งที่สองเนาะ เออ ยินดีนะแม่เน่อ โอ้ ติดต๋ามเนาะ ติดมาใหม่เน่อ เจริญปอน สายต่อไป แม่ศรีลำปาง เอ้า สายต่อไป มาตืดๆ เจริญปอน สาธุเจ้าพระครู แม่ เพ็ญ ขอช่วยชีวิตเด้อ เออ แม่เพ็ญ อยู่ตี้ไหนอ้อ ตาจาง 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 เวียงหนองล่อง จ้ะ แม่เพ็ญ ขอเจ้าพระครูเด้อ ยินดีเน่อแม่เพ็ญเน่อ อ๋อ ผมมีความสุขเจริญรุ่งเรืองเด้อพระครูเด้อ เออ เนี่ย สายบุญของวัดหนองเหียง อนุโมทนาเน่อ อ๋อ สาธุ บุญรักษา เอา สายต่อไป เอา โต้ มาติ๊กๆ เอา เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า แม่อุ๊ยอิน สะเมิง โอ้ สะเมิงก็มาละหั้น เจ้า ฟังไว้วาง เอา ฟังบ้านทุ่งเรดิโอนะเจ้า อ๋อ ยินดีเน่อ อุ๊ยอินเน่อ เจ้า สาธุ เจ้า สายต่อไป เจริญปอน เต็มตี้ เอ้า ครับ ท่านพระครู ป้อหนานประเสริฐนาแดงแม่จังหวัดครับ ป้อหนานประเสริฐว่าจะได้ ติดต๋ามรับฟังโน้ชัดเจนนะครับเน่อ เทศน์กะม่วนกะงันตี้เขาเข้าใจ๋ง่ายเนาะ เออ ยินดีนะ สวัสดีปีใหม่นะครับเน่อ ส่งท้ายปีเก่าต้อนรับปีใหม่ ขอหื้อท่านพระครูจงอยู่ดีมีสุข อายุมั่นยืนยาว เป๋นผู้ใช้แก่ปวงเราต่อไป ก็ขอฮักษาความดีนะครับเน่อ บุญรักษาเน่อป้อเน่อ ครับ เจริญ ครับเน่อ เออ เจริญปอน สายต่อไป ป้อหนานประเสริฐ นาน้อย จังหวัดน่าน เจริญปอน กราบนมัสการเจ้า ฟังอยู่เน่อเจ้า แม่หยัง บอกแจ้งโดยกา แม่สุขแก้ว คำอ้วน ศรีโพธารามเจ้า เออ อี้กา แม่สุขแก้ว อ่ะ สารภีอ่ะเนาะ เจ้า ศรีโพธาราม ขออนุโมทนาหื้อแม่มีความสุขความเจริญนะแม่เน่อ เจ้า เหมือนกั๋นเลยนะเจ้า ยินดีเน่อ เจ้า เอาคนน้อย เอาแม่สุขแก้วผ่านไป สารภีก็มาแล้ว เอาตี้ไหนแหม เจริญปอน หั้น แม่หยัง แสงโคมเน่อ แม่สุทัศน์ แม่สุทัศน์ว่าจะได้ โชคดีปี๋ใหม่เน่อ เช่นเดียวกั๋นเน่อ วันนี้ไปตางใด วันนี้อยู่ตวยหลาน เออ อยู่ตวยหลานเนาะ เจ้า บุญรักษาแม่เน่อ สาธุเจ้า สาธุ บุญรักษา ขนาดเบอร์บ่ได้บอกเลยนะศรัทธา โอ้ เบอร์บ่ได้บอก บ่ได้โทรเข้ามา ตี้ใผจะโทรอู้จ๋าอาตมาภาพ ประเดี๋ยวนี้ก็ใก้จะหมดเวลาแล้วนะ ประเดี๋ยวนี้ ตี 5:40 นาทีแล้วเน่อศรัทธา ฮัจจาก็ปี๋หน้าเน่อจะได้อู้กั๋นกำนะ ปี๋หน้าไปเน่อ เอ้า รับสาย เจริญปอน ไหว้สาเจ้า แม่ขันแก้วเน่อ แม่ขันแก้วอยู่ไหน ห้วยน้ำเย็นเจ้า โอ้ ห้วยน้ำเย็นลี้ ได้โชว์มือแล้วเจ้า แม่ว่าจะได้ ฟังแล้วชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ก้าแม่ทองกับแม่ขันแก้วโทรมาเนี่ย ได้ตึงเมืองเน่อ แต่กะ แม่ขัน ฟังกู้วันน่ะ ฟังกู้วัน แล้วบ่หันโทรหาหนองเหียงเนี่ย ก่ำลังโทรวันนี้เนี่ย มันโทรบ่ตันเจ้า วันนี้กำเดียวติดเลยเจ้า โอ้ วันนี้จ่ายไปเถิงก่อนแล้วสิ้นปี๋ลอ เจ้า แม่ขันแก้ว แล้วก็เป๋นจะใด พ่องอากาศหนาวก่อ โอ้ เมื่อเจ๊านี่หนาว โอ้ หนาว ฟังลูกเต๊อะนะ ลูกเต๊อะนอนอยู่ 6 โมง 7 โมงปุ้นลุกอะ นึกว่าลุกเผาข้าวหลามเอ๊ะ ได้เผาเติมเด็กเนี่ย ถ้าเผาอาตมาจะไปเอาก่ะ จะไปมาสักบอกเองอะ โอ้ เปิดบัญชีเองก่อนจะเผาอะ ใค่ไป ไปเดิม ไปแบบนี้ให้ไปส่งอะ เออ บ่ฮู้ตี้ละก้า บ่าเดี่ยวนี้ โอ้ ต้องถามหาก้า ลูกหลานก็มีผู้ดอก มีไหน มีตี้ไหน วัดคือบ้านสันหินอะ เออ บ้านสันหินกับข้างวัดเฮาเนี่ยก่ะ ฮะ ข้างวัดนี่บ่ดีอะ ข้างวัดนั่นเอง เออ ถามเต๊อะ เขานึ่งฮู้จัก โอ้ย โอ้ย ละอ่อนว่างก็ถึงเขาไปส่ง เออ ยินดีนะเน้อ แม่ขันแก้วเน้อ เจ้า สายต่อไปปี้น้องหลี แม่ขันแก้ว เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่หลงบ้านบวก โอ้ หลีแม่เหมาะ แม่หลงหลีแม่เหมาะ เจ้า เออ คนหลีดังเลย หนาวแต๊เน้อ หนาวแต๊เน้อ เผาข้าวหลามหรือยัง เอ้ย ใหญ่ ลูกควาย เออ ลูกควาย นุกข้าวงาก่ะ คนเฒ่าบ่าเดี่ยว เออ ฮะ ข้าวงากิ๋นหลาย กิ๋นหลายเตื้อละ เออ เอามาส่งหนองเหียงด้วยเน้อ เออ ไปลุกไปแต่ใค่ไปบ่โทร ใค่ไปเปลี่ยนไปหั้นไปนี่ไป เออ ยินดีแม่อุ๊ยหลงเน้อ เจ้า บุญรักษาเน้อแม่เน้อ เจ้า เจ้า ยินดี เอ้า ใก้จะหมดเวลาแล้ว ศรัทธาญาติโยม อาตมาภาพขอบคุณศรัทธาญาติโยมนะ ตี้โทรมาตะกี้ก็จอมตองเนี่ย แม่ดวงดีน้ำรัตน์ แม่ดวงดีก็หายเวยๆ เน้อ จะไปเตียวไปเตียวมากะ ก็ได้จะแป๋งเตียนจุดหื้อนะแม่ดวงดีเน้อ ยิ้มหันแม่ดวงดียิ้มหายเวยๆ เหมือนได้หายเจ็บแข้งเจ็บขาได้แล้ว เจ็บตี้ไหนปวดตี้ไหนหายเพี้ยง เอา อมคาถาเสร็จแล้ว เจียงดาว หลวงป้อเจียงดาว เจียงดาวก็มาแล้ว แม่ศรีวิไลดอยสะเก็ดนะ ก็โทรติดต๋ามต๋ามตวยตี้ แม่นิดโป่งหนอง เวียงป่าเป้า อันนี้ติดต๋ามต๋ามตวยตี้ แม่จันทร์ศรี แจ่งหุรินทร์นะ แม่จันทร์ศรี แจ่งหุรินทร์ อำเภอฝางมาแล้ว แม่ทองหลี โอ้ แม่ยายทอง ยายทอง อายุมั่นขวัญยืนเน้อ แม่ศรีทอง แม่ศรีทอน ชัยปราการก็มาแล้ว แม่น้อยลำปาง ปี้น้องลำปางก็มาแล้ว อำเภอแม่ทา ป้อหนาน ป้อหนานปอน อนุโมทนากับป้อหนานเน้อ อำเภอแม่สวย อำเภอแม่สวยก็มานะ ศรัทธาญาติโยม แม่บัวลอย ตะเกาะ แม่เฮือนลำปางเนี่ย โต้ แม่เฮือนลำปาง แม่พรสันกำแปง ร้องงัวแดงก็มาแล้ว เมืองป๊าว แม่บัวเน้อ ยายบัว แม่บัว อาตมาภาพมาวันติ๊ดนะ ฟังวันตี 4 ของวันติ๊ด ฟังสถานี เอาอะหยังหมายไว้เหรอ เมืองป๊าว แม่บัว โป่งหนอง ป้อบุญธรรม แม่สุขแก้ว บ้านโฮ่ง ศรี แล้วก็แม่ศรี ลำปาง อ้าว ใผโทรมา เอา แม่เพนต้าจ๊างเน้อ เจริญปอน นมัสการครับ โอ้ ป้อหนานนะ โอ้ ป้อหนานอันนอนนั่น ป้อหนาน ป้อหนานว่าจะได้ เอาพร โอ้ อันใค่ถามวัดทางพระครูเลย เขา ถ้ามีโอกาสจะไปแอ่ว ไปตางอันวัดสวนพะยอม กาดจะยอมนะ สวนพะยอมนะ เออ ก็มาใก้ๆ เนี่ยก็ปอ ใก้ๆ เนี่ย อ๋อ อ๋อ เซาะหาง่าย เซาะหาง่าย อัน จากโรงพยาบาลมหาราชไปนะ โอ้ ตรงขึ้นมาเลย เขียนว่าวัดหนองเหียงเนี่ย ขอถามฮู้จักละ บอก อ๋อ มานอนนี่ได้ ถ้าป้อมาหาหมอ มานอนวัดนี้ก็ได้นะเน้อ ป้อหนานอันนอนเน้อ ครับผม นอนนี่ได้ มีตี้นอนเหรอ มีตี้นอน ครับ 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 ยินดีนะ ป้อหนานเน้อ ง่าย ครับ เฮามาอย่างนี้ พวกเฮาไปเจ๊าสบายมากเลย ครับ ครับ เออ รถโล่งไปสะดวกไปสบายนะ ครับ เออ ยินดีเนี่ย วัดหนองเหียง ดอยหล่อเอ๊ะ ครับ เน้อ ยินดี เอ้า สายต่อไป เอ้า มานี่มาเอาน่ะ เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อยู่แม่สายทองฟังอยู่นะเจ้า แม่สายทองอยู่ไหนบ่าเดี่ยวนี้ อยู่บ้าน เดี๋ยวนี้มาอยู่บ้านลูกตัวส่งท้าย ลูกมาฮับมา นอนทุ่งโป่ง ทุ่งโป่ง อ๋อ เจ้า ทุ่งโป่ง เขาก็ไปส่งแล้วเจ้า อ๋อ บ้านทุ่งโป่ง คนนั้นลูกน้องคนนั้นนะจ๊ะ เออ สองพิพิธภัณฑ์นะ คนนั้นลูกน้องส่งท้าย อ๋อ ยินดีแม่สายทองเน้อ เจ้า ขอบคุณ ฟังเจ้า เออ ยินดี วันนี้ ยินดี หนาวนะคะ เออ หนาวเย็น ก็อยู่ในห้องก็ยังฮู้สึกเย็นเลยนะ เจ้า ยินดี สุขภาพเด้อ เออ เจ้า เจริญพร ยินดีวันเจ้า บุญรักษา เจ้า บุญรักษาแม่สายทอง เอ้า ศรัทธาญาติโยมเนาะ เออ ป้อหนานอันนั้น น่าน แม่อิ๋วอินสะเมิงเน่อ ป้อหนานประเสริฐ จังหวัดน่าน นาเนาะ นาแดง แม่สุแก้ว สารปี แม่สุทัศน์ ตุ้งปี แม่ขันแก้วลี้ แม่หลวงลี้ ป้อหนานอนันต์น่าน แม่สายทอง ห้วยกาญ เอ้า มานี่มา เจริญปอน จะ พาย แม่หยัง อันนี้แม่อำพันธ์จากเมืองฝางนะเจ้า โอ้ แม่อำพันธ์ เจ้า โอ้ หนาวก่อ หนาวก่อฝาง เจ้า เมืองฝางก็หนาวอยู่นะเจ้า บ้านไหนหยังแม่อำพันธ์แม่ บ้านแม่เมาขี้เหล็กเจ้า โอ้ แม่เมา แม่เมา อนุโมทนาเน่อ แม่เมา เจ้า ฟังคลื่นของพระบาทนะเจ้า โอ้ แม่อยู่ดีมีสุขเน่อแม่เน่อ สุดท้ายปี๋เก่าแล้วเน่อ แน่นอนเน่อแม่อำพันธ์ แม่อำพันธ์เน่อ เจ้า บุญรักษา เอ้าละ สุดท้ายตี้แม่อำพันธ์นี่นะ ศรัทธาญาติโยมเนาะ สุดท้ายตอนนี้อาตมาภาพก็จะได้ปิดก๋านฮับสายก่อนเนาะ ก็จะได้อวยพรปั๋นโจคปั๋นจายหื้อศรัทธาต้านผู้ฟังตี้โทรมาหา ตี้บ่ได้โทรมาก็ดี ติ๊ดหน้านี่นะ ปะกั๋นใหม่เน่อ แม่บัว แม่บัวก็จ๋ำไว้เน่อ อำเภอป๊าวนะ ตลอดเถิงศรัทธากู้ตี้กู้แห่งตี้โทรมาเน่อ ศรัทธาคนใดเจ็บ คนใดป่วยตี้ไหนก็หื้อหายเน่อ เจ็บแข้งก็หื้อหายวันนี้ ปวดหัวเข่าก็หื้อหายวันนี้ ปวดหัวเข่าก็หื้อหายวันนี้ วันสิ้นปี๋ วันตี้ 1 ก็หื้อโดดจิ้นๆ เหมือนอายุ 15 16 เน่อ เนาะ มีลูกมีหลานก็หื้ออยู่ถ้อยฟังกำ ลูกหลานก็หื้อมาดูแลป้อดูแลแม่เน่อ ใผบ่เกยมาดูแลป้อดูแลแม่ก็ปิ๊กมาดูแล ยังบ่สายเกินกวายไปเน่อ ศรัทธาญาติโยมเฮา เอาละ อาตมาภาพก็จักได้นำรายก๋านนี้จากบรรดาศรัทธาญาติโยม อี่ป้ออี่แม่ไปก่อน ติ๊ดหน้าปะกั๋นใหม่ วันพูกนี้เมื่อเจ๊า วันพูกเมื่อเจ๊าก็ไปทำบุญตักบาตร กิ๋นข้าวตอนแล้วก็ไปตานผ้าป่าเน่อ ตี้สำนักสงฆ์พุทธมณฑลบ้านโทกเสือ หมู่ตี้ 18 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เวลาบ่ายโมงเน่อ ศรัทธาญาติโยม ขออำนาจของพระพุทธ อำนาจพุทธพระเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอเอาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ตังหลาย จงมาคุ้มครองรักษายังบรรดาศรัทธาต้านผู้ฟังทุกท่านทุกคน ตี้เปิดเครื่องวิทยุฮับฟังในต๋อนเจ๊านี้ โอ้ ขอหื้ออยู่ดีมีสุข อิมาก๊าขึ้นกั๋นกู้คู่กู้คน เจ็บตี้ไหนปวดตี้ไหน หื้อห่อมหื้อหายกั๋นกู้คู่กู้คนเน่อ ตั้งอกตั้งใจ๋ฮับปอนจากอาตมาภาพ จะบ่หลายหนีไปต๋ายเน่อ ก็ถ้าฟังต้านอาจ๋ารย์วรรณชัยต่อเน่อ ยะถาวะริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหนตุสัพพะทา ทุกขะโรคะภะยา เวราโสกาสันตุ ปัททวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง โน จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ที่จนๆ ไปอยู่ต่างจังหวัด มีอาตมาเพ็ญ ไม่รู้เรื่องอะไร บวชนานๆ ก็มาตั้งตัวเป็นสมภาร มีหมู่บ้านโยมไม่มีพระก็นิมนต์มาอยู่ พระไม่รู้เรื่องอะไรเลย ได้แต่สวดอย่างเดียว ใผจะต๋ายมั่ง กูจะบังสุกุลหื้อ เอาเงินมา พอโยมไปทอดกฐินทอดผ้าป่าก็ เอา โยมก็แหม ไปเถอะพวกเรา วัดอดจังเลย น้ำก็ไม่มีจะกิ๋น ต้องมีน้ำบ่อ พระกันดารมาก สงสารพระ ผลที่สุดไปทำบุญนะ เฮ้ย พวกกรุงเทพไป พวกเมืองนนท์ไปแล้ว พวกเราทำไงดีญาติโยม เนี่ย บุญมาถึงเราแล้ว มันก็ พวกเราก็สงสาร เกียมเงินไปเป๋นแสนเชียว จะไปทอดกฐินผ้าป่า สร้างศาลาก็เอา สร้างโบสถ์ก็เอา ขอให้พระวัดจนๆ บอกก็แล้วกัน เพราะเราศรัทธาก็ไป จัดหมอลำบ้าง จัดหนังบ้าง เอาหมูมาล้มตวงไม่พอ เอางัวมาล้มอีกตวงนึ่ง เดี๋ยวพวกเมืองนนท์อด พวกกรุงเทพอด มันบุญใหญ่นี่ กฐินทิ้ง ผ้าป่าทิ้ง แล้วก็หมดเรียบร้อย เป๋นไงโยม บุญมากไหม โยมไปทำบุญทิ้ง หมูทิ้ง ต๋ายทิ้ง ไก่ต๋าย ควายต๋าย งัวต๋าย แล้วพวกทายกพวกนั้นเป๋นไง สนุก จ่ายไปเถอะ ไม่เป็นไร จ่ายแล้วก็จดไว้ เดี๋ยวกฐินแล้วหักหมดเรียบร้อย ทั้งค่าเหล้าค่ายาเรียบร้อยโยม หักไปนั้นเสร็จหมด 200,000 บาท ไม่เหลือสมภาร